จักนั่นแหละ บ่เฮ็ดให้เจ้าของอันตกต่ำปานนั้นดอก มันจั่งค่อยอัน บ่ซั้นผัวเก่าเฮาสิด่าเฮา ตัวเฮาเฮ็ดตัวบ่ดี เดี๋ยวเขาก็ว่าเฮา ไปอยู่ทางอันเฟซบุ๊กนั่น พี่น้องทางผัวแฮ่งหลาย อากลากอยู่ มาเฮ็ดอันทางอันทางเลี้ยว ก็ยังเข้ามาเบิ่งข่อย ยามข่อยเว้าอยู่ ข่อยเว้าเรื่องข่อย พี่น้องทางผัวข่อยแฮ่งหลาย ตัวนามสกุลพรหมสมุทร มีแต่พี่น้องทางผัวข่อยเบิด แล้วกับนามสกุลพรหมสมุทร พรหมบุตร นามสกุลนั่น พี่น้องทางผัวข่อยเบิดนั่น เพราะว่าข่อยใช้อยู่คุมื้อนี่ ใช้ขึ้นโปรไฟล์กับนามสกุลผัวข่อยนี่ ข่อยเคยเอาไปถามอยู่ตอนข่อยผ่านช่องใหม่ๆ ข่อยถามว่า คันผู้ใดมาเบิ่งคลิปข่อยสิฮู้ ข่อยเคยเว้าอยู่ ข่อยหย่าทะเบียนไป นามสกุลข่อยอันอิหยัง ข่อยบอกนามสกุลเก่านามสกุลใหม่เบิด ผู้ลางคนก็ตอบได้ ผู้ลางคนก็ตอบบ่ได้ ผู้ใดตอบได้ ผู้นั้นก็ได้ผ้าห่มข่อยไป ที่ข่อยแจกผ้าห่ม เพราะว่าข่อยบ่ทันหย่ากับผัวอยู่ ข่อยไปหย่าสองเทื่อ ข่อยไปนั่งถ่าอยู่อำเภอ ทีแรกข่อยไป อันต่อไปกับลูก อันผู้เมียใหม่เขาก็บอกว่า ไปสิ ไปหย่าสิ ว่าซั่นว่า เขาอยากมาหย่าแล้วนั่น ไปหย่าเขาสิ ว่าซั่น อันนี้ก็เลย เขาก็เลยบอกข่อยไปรอที่อำเภอเลย ว่าซั่นว่า อิหยังน่ะ แจกข่อยเนี่ย เอ้า ซอยข่อยแหม ซอยข่อยดันให้มันแล้ว อันนี้ข่อยสิแจกผ้าห่ม นี่ผ้าห่มข่อยแจก เห็นบ่ นี่ผ้าห่มข่อยแจก มันเป็นแบบนี้ นี่ล่ะ ข่อยแจก 11 ผืน ปีนั้น ปีอันที่อันนั้นน่ะ น่า แต่คนก็ได้ไปหลายคนอยู่นี่ ผ้าห่มแบบนี้ข่อยแจก หลายสีพี่น้อง แล้วก็แจกเป้อันนี้นำไป 10 ใบนี่ข่อยแจก ข่อยผ่านช่องพุ้นล่ะ ข่อยจั่งค่อยแจก ข่อยผ่านช่อง ผ่านรายได้แจกเป้ เป้ไปซื้อก็แพงนะเป้ ให้ข่อยผ่านก่อน ผ่านสองช่องนี่ข่อยแจก แจกเบิดล่ะ ข่อยแจกอยู่แล้ว ข่อยบอกแล้วว่าข่อยแจก แล้วก็แจกผ้านี้นำ ผ้าขนหนู ผ้าขนหนูแบบนี้แหละที่ข่อยแจกไป แจกสามรายการ แจกผ้าขนหนู แล้วก็แจกเป้ แล้วก็แจกผ้าห่ม ช่องนี้ล่ะ ช่องนี้แหละ ช่องที่ข่อยผ่านแล้วนี่ล่ะ ข่อยแจก แจกให้พี่น้องเฮา แจกคือหยังติ มันหลายคน เฮาแจกแบบการถามคำถาม ช่องมุนอุ้ยปุ้ย ผมก็ยังบ่ผ่าน เอา เจ้าเฮ็ดสองช่องติ ฮะ ช่องมุนอุ้ยปุ้ยแบบใดเนาะ ผมก็ยังบ่ผ่าน บ่ผ่านแบบใด ก็ยังเห็นตัวเอสอยู่ เจ้าเฮ็ดจักช่องเดี๋ยวนี้ ข้อยก็ยังเห็นนั่น ข้อยไปยามใดก็ยังเห็นแต่ช่องเดียวนี่ ข้อยยังบ่ทันผ่าน ผ่านอยู่ช่องนี้ช่องเดียว โอ้ย ลืมเฮ็ดไฮไลท์ คาแต่คุย ลืมเฮ็ดไฮไลท์ ลืมเฮ็ดไฮไลท์ ฮ้องไห้ เป็นตุ๊กตาฮ้องไห้ มาปานลูซี่ตะกี้เนาะ อันส่วนลูซี่ โอ้ย บ่ฮู้แล้วว่าเนาะ ข้อยเห็นไปยามใด ตั้งแต่ไปช่องยาใจ ยาใจ ช่องมุนอุ้ยปุ้ย อย่าว่าช่องใด แล้วบ่ฮู้นำ ข้อยชวนลูซี่มาเที่ยวเมืองไทยอยู่นี่ ลาวคนประเทศนอก ลาวคนประเทศอังกฤษ ข้อยชวนลาวมาเที่ยวเมืองไทยอยู่นี่ บอกให้ลูซี่มาอัน ทูคัมไทยแลนด์นี่ นึกว่าฮู้ บ่ฮู้แล้วเลยเนาะ อันข้อยไปอันนั้น ยามข้อยไปเบิ่งไลฟ์เจ้า ข้อยเห็นตั้งแต่อันต้นไม้กับอันกระถาง ลางเทื่อข้อยบ่เห็นฮอดเจ้าเว้า ข้อยก็เทิงเปิดไว้เทิงแล่นเข้าแล่นออกอยู่ ข้อยเฮ็ดเวียก นี่ก็สิแล่นเข้าไปอันล้างถ้วยล้างจานให้เขาอีกแล้ว นึกว่ารู้ บ่รู้ดอก ของข้อยอัน จั่งข้อยเฮ็ดสามช่อง ของข้อยมีอันช่องนี้อัน อ่านชื่อเต็มๆ ข้อยก็ดวงเดือน พรหมสมุทรนะ อีกช่องหนึ่งจั่งข้อยดวงเดือน 49 อีกช่องหนึ่งก็ป้าดวง 2 นั่น ช่องสอง ช่องสาม ไปเฮ็ดเรียลนำ มื้อนี้บ่ทันขึ้นเรียลเทื่ออยู่ ขอบคุณหลายๆ เด้อพี่น้อง มื้อนี้บ่ทันขึ้นเรียลเทื่ออยู่ เรียลก็บ่ทันได้ไปขึ้น เจ้าได้เฮ็ดเรียลนำเขาบ่